హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తున్నాము. శ్రీమద్ భాగవతం క్లాసులో మనం 3వ స్కందమైనటువంటి యథాస్థితిలో 26వ అధ్యాయాన్ని పూర్తి చేసుకున్నాము. ఈరోజు 27వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యము ద్వారా అలాగే బోధనల ద్వారా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవి సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ప్రణామం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ దండవత్ ప్రణామం. హరే కృష్ణ ప్రభుజీ దండవత్ ప్రణామం. ప్రణామాలు ప్రభుజీ. ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము 3వ స్కందము 27వ అధ్యాయము అయినటువంటి ప్రకృతి అవగాహనము అనేటువంటి అధ్యాయము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 27వ అధ్యాయము మొదటి శ్లోకము. హరే కృష్ణ. ప్లీజ్ రీడ్. శ్రీ భగవానువాచ. ప్రకృతిస్థోపి పురుషో ప్రకృతిస్థోపి పురుషో ప్రకృతిస్థోపి పురుషో నాజ్యతే ప్రాకృతైర్గుణైః.
नाज्यते प्रकृतैर्गुणैः नाच्यते प्रकृतैर्गुणैः नाज्यते प्राकृतिर्गुणैः नाच्यते प्राकृतैर्गुणैः अविकाराधकर्तृत्वान् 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 निर्गुणत्वाजलार्कवत् निर्गुणत्वात् निर्गुणत्वाजलार्कवत् निर्गुणत्वात् निर्गुणत्वाजलार्कवत् निर्गुणत्वात् हरे कृष्ण। श्री भगवानुवाच श्रीभगवानुवाच श्री प्रकृतिस्थोऽपि पुरुषो भगवानुवाच नाज्यते प्राकृतैर्गुणैः प्रकृतिस्थोऽपि पुरुषो नाच्यते प्रकृतिस्थोऽपि पुरुषो नाज्यते प्राकृतैर्गुणैः प्रकृतिस्थोऽपि पुरुषो नाच्यते अविकारादकर्तृत्वान् निर्गुणात्वाजलार्कवत् अविकारादकर्तृत्वान् निर्गुणत्वात् अविकारादकर्तृत्वान् निर्गुणत्वाजलार्कवत् हरे कृष्ण। మొత్తం శ్లోకం శ్రీ భగవానువాచ ప్రకృతిస్థోऽపి పురుషో నాజ్యతే ప్రాకృతైర్గుణైః అవికారాదకర్తృత్వాన్ నిర్గుణత్వాజలార్కవత్ प्रकृतिस्थोऽपि पुरुषो नाच्यते నిర్గుణత్వాజలార్కవత్ హరే కృష్ణ చదివించండి. ఒక ఇద్దరు మాతాజీస్ ఇద్దరు ప్రభు చదివించండి, మిగతా తర్వాత. हरे कृष्ण। రామకృష్ణ ప్రభు. यस प्रभु जी, हरे कृष्ण। हरे कृष्ण। रामनारायण प्रभु जी, सरला देवी माता जी। हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। श्री भगवानुवाच प्रकृतिस्थोऽपि पुरुषो नाज्यते प्रकृतैर्गुणैः विकारादकर्तृत्वान् निर्गुणत्वाजलार्कवत्। कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। श्री भगवान उवाच प्रकृतिस्थोऽपि पुरुषो नाच्यते प्राकृतैर्गुणैः अविकारादकर्तृत्वान् निर्गुणत्वाजलार्कवत्। हरे कृष्ण प्रभु जी। हरे कृष्ण। हरे कृष्ण। जयप्रदा माता जी। हरे कृष्ण प्रभु जी। श्री भगवान उवाच प्रकृतिस्थोऽपि पुरुषो नाज्यते प्राकृतैर्गुणैः अविकारादकर्तृत्वात्
నిర్గుణత్వాజ్జలార్కవత్. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. బాపిరెడ్డి ప్రభుజీ, భాస్కర్ ప్రభుజీ. ఓకే ప్రభుజీ, భాస్కర్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. శ్రీ భగవానువాచ ప్రకృతిస్థోపి పురుషో నాజ్యతే ప్రాకృతై గుణైః అవికారద కృతత్వాని కృత్వత్వా నిర్గుణత్వాజ్జలార్కవత్. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఇంకొక ఇద్దరు చూడండి. రామకృష్ణ. హరే కృష్ణ ప్రభుజీ. ఇంకొక ఇద్దరికి ఇచ్చి. ఓకే ప్రభుజీ. శశికళ మాతాజీ, నళిని మోహన్ మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. శ్రీ భగవానువాచ ప్రకృతిస్థోపి పురుషో నాజ్యతే ప్రాకృతైర్గుణైః అవికారాద కర్తృత్వాన్ నిర్గుణత్వాజలార్కవత్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. శ్రీ భగవానువాచ ప్రకృతిస్థోపి పురుషో నాజ్యతే ప్రాకృతైర్గుణైః అవికారాద కర్తృత్వాన్ నిర్గుణత్వాజ్జలార్కవత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. శ్రీ భగవానువాచ. భగవానుడు పలికెను. భగవానుడు పలికెను. ప్రకృతిస్థః ప్రకృతిస్థః దేహమందు నిలిచి దేహమందు నిలిచి అపి అపి ఉన్నప్పటికిని ఉన్నప్పటికీ పురుషః పురుషః జీవుడు జీవుడు న అజ్యతే ప్రభావితుడు కాడు. ప్రభావితుడు కాడు. ప్రాకృతైః ప్రాకృతైః ప్రకృతి యొక్క గుణైః గుణములచే గుణములచే అవికారాత్ అవికారుడైనందున అకర్తృత్వాత్ కర్తృత్వము లేనందున నిర్గుణత్వాత్ ప్రకృతి గుణ ప్రభావితుడు కానందున త్రిగుణ ప్రభావితుడు కానందున జలమందు అర్కవత్ సూర్యుని వలె. శ్రీ కృష్ణ. కపిల భగవానుడు ఇంకను ఇట్లు కొనసాగించెను. జీవుడు ఆ విధంగా ప్రకృతి గుణముల చేత ప్రభావితుడు కానప్పుడు అవికారుడును కర్తత్వ రహితుడును అయినందున జలమునందు తన ప్రతిబింబమునకు సూర్యుడు పరుడై ఉన్నట్లుగా దేహమునందు నిలిచినప్పటికీ గుణ ప్రభావమునకు అతీతునిగా నుండును. హరే కృష్ణ. ప్లీజ్. కపిల భగవానుడు ఇంకను ఇట్లు కొనసాగించెను. జీవుడు ఆ విధముగా ప్రకృతి త్రిగుణములచే ప్రభావితుడు కానప్పుడు అవికారుడును కర్తృత్వ రహితుడును అయినందున జలమునందు తన ప్రతిబింబమునకు సూర్యుడు పరుడై ఉన్నట్లుగా దేహమునందు నిలిచినప్పటికీ గుణ ప్రభావమునకు
అతీతునిగా నుండును. అతీతునిగా ఉండును. హరే కృష్ణ. హరే కృష్ణ. సో భాష్యము బై శ్రీల ప్రభుపాదుల వారు. భాష్యం: కేవలము భక్తి యోగమును ఆరంభించుట ద్వారా మనుజుడు భగవద్ విజ్ఞానము నెరుగుటకు కావలసిన వైరాగ్యమును జ్ఞానమును పడయునని కపిల భగవానుడు గడిచిన అధ్యాయమున నిర్ధారించెను. అదే సిద్ధాంతము ఇచ్చట ధృవపరచబడినది. త్రిగుణముల నుండి విడిబడిన వాడు జలమందు ప్రతిబింబించిన సూర్యుని వలె నుండును. సూర్యుడు జలమునందు ప్రతిబింబించినప్పుడు జలము యొక్క చలనము గాని చల్లదనము గాని అనిశ్చలత గాని సూర్యుడిని ప్రభావితము చేయజాలదు. అదేవిధంగా మనుజుడు భక్తి యోగ కర్మల యందే పూర్ణంగా లగ్నమైనప్పుడు జలమునందు ప్రతిబింబించిన సూర్యుని వలె నగును. వాసుదేవే భగవతి భక్తి యోగ ప్రాయోజిత. భాగవతము 1వ స్కందము 2వ అధ్యాయము 7వ శ్లోకము. భక్తుడైన వాడు భౌతిక జగమునందున్నట్లు గోచరించినను నిజమునకు ఆధ్యాత్మిక జగమునందే ఉండును. సూర్యుని ప్రతిబింబము జలమునందున్నట్లు గోచరించినను సూర్యుడు మాత్రము నీటి నుండి కోటాను కోట్ల మైళ్ళ దూరములో ఉన్నట్లు భక్తి యోగమునందు నెలకొనిన వాడు నిర్గుణుడై అంటే ప్రకృతి గుణముల చేత ప్రభావితుడు కానివాడై ఉండును. అవికార అనగా మార్పు రహితుడు అని భావము. ప్రతి జీవుడును భగవదంశయే ననియు తన శక్తిని ఆ దేవదేవునితో జత కూర్చుటయే అంటే సహాయభూతమగుటయే అతని నిత్య స్థితి అని భగవద్గీత యందు ధృవపరచబడినది. అది అతని మార్పు రహిత స్థితి. తన శక్తిని మరియు కర్మలను అతడు ఇంద్రియ భోగమునకు వినియోగించినంతనే అతని స్థితి యందలి మార్పు వికారమని పిలువబడును. అదేవిధంగా ప్రస్తుత భౌతిక దేహమునందును గురు నిర్దేశమున అతడు భక్తి యోగమును నిర్వహించినప్పుడు మార్పు రహితమైన స్థితికి అరుదించును. అది అతని సహజ ధర్మమగుటయే అందులకు కారణము. శ్రీమద్ భాగవతమునందు తెలుపబడినట్లు స్వరూపమున తిరిగి నెలకొనుటయే శక్తి అను శబ్దమునకు భావము. భగవానుని భక్తియుత సేవయే అంటే భక్తి యోగేన భక్త్యా జీవుని మూల స్థితి. మనుజుడు భౌతిక ఆకర్షణ నుండి విడిబడి పూర్ణంగా భక్తి యోగమునందు నెలకొనుటయే అవికారత్వము. అకర్తృత్వాత్ అనగా ఇంద్రియ భోగమునకై ఏదియునో చేయకుండుటయని భావము. మనుజుడు దేనినైనా తన బాధ్యతపై నిర్వహించినప్పుడు కర్తృత్వ భావనము ఏర్పడును. తత్కారణమున కర్మఫలము కలుగదు. కానీ అతడు ప్రతి కార్యమును కృష్ణుని కొరకే నిర్వహించినప్పుడు కర్మలపై కర్తృత్వ భావనము కలుగదు. అవికారత్వము ద్వారాను మరియు అకర్తృత్వము ద్వారాను మనుజుడు శీఘ్రమే దివ్య స్థితి యందు నెలకొనగలడు. సూర్యుని ప్రతిబింబము జలముచే ప్రభావము కానట్లుగా అట్టి స్థితి యందు అతడు త్రిగుణములచే ఆటంక బడకుండా ఉండును. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఆ శ్లోకమునకు. హరే కృష్ణ.
ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈరోజు శ్రీమద్ భాగవతము 3వ స్కందము యథాస్థితితోని 27వ అధ్యాయమైనటువంటి ప్రకృతి అవగాహనము అనేటువంటి అధ్యాయంలో మొదటి శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ద్వారా అవగాహన చేసుకోవడానికి మనము ప్రయత్నం చేస్తూ ఉన్నాం. సో ప్రకృతి అవగాహనము. సో ఇంతకు ముందు అధ్యాయం అయినటువంటి భౌతిక ప్రకృతి యొక్క ప్రధాన తత్వములు అనేటువంటి అధ్యాయంలో కపిల భగవానుడు భౌతిక ప్రకృతి అంటే తన తల్లి అయినటువంటి దేవహూతికి భగవానుణ్ణి అవగాహనం చేసుకునేటువంటి దివ్య జ్ఞానాన్ని అందిస్తాను అని చెప్పి అలాగే ఆమె కూడా ఆ భగవంతుని యొక్క శక్తి విస్తారాలు ఈ భౌతిక జగత్తులో ఏ విధంగా విస్తరించి ఉన్నాయి అని తెలుసుకోవడానికి ఆమె అడిగినప్పుడు సో ఆమెకు సమాధానం అంటే తెలియచేసేటువంటి అంశాలుగా ఆ కపిల భగవానుడు ఆ భౌతిక ప్రకృతి యొక్క ప్రధాన తత్వాలను ఆయన వివరించినటువంటి అంశాన్ని మనము చూసినటువంటి చివరి శ్లోకంలో ఆయన ఇది భౌతిక ప్రకృతి యొక్క ప్రధాన తత్వములు అనేటువంటి శ్లోకంలో ఆయన చెప్పినటువంటి అంశము, మనుజుడు భక్తితోనూ వైరాగ్యముతోనూ ఏకాగ్రతమైనటువంటి భక్తిచే ప్రాప్తమైనటువంటి ఆధ్యాత్మిక జ్ఞానముతో పరమాత్ముడు ఈ దేహమందే ఉన్నట్లుగా చింతనము కావించవలెను అంటూ ఆయన చివరి శ్లోకంలో తెలియచేసినటువంటి అంశము. మరి ఈ భౌతిక ప్రకృతి యొక్క అవగాహన అనేటువంటి అధ్యాయంలో ఇంకా ఆయన ఈ విధంగా ఆ కపిల భగవానుడు చెప్తున్నారు. అదే ఇక్కడ మనకి ఈ విధంగా శ్రీ భగవానువాచ ప్రకృతిస్థోపి పురుషో నాజ్యతే ప్రాకృతైర్గుణైః అవికారాద కర్తృత్వాన్ నిర్గుణత్వా జలార్కవత్. సో ఇంకా ఆ కపిల భగవానుడు కొనసాగిస్తూ ఉన్నారు అని చెప్తున్నాడు. ఇవంతా కూడా మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశంగా మనం చూస్తూ ఉన్నటువంటిది. మరి ఆ కపిల భగవానుడు ఇంకా తన జనని అయినటువంటి దేవహూతితో ఈ విధంగా కొనసాగిస్తూ ఉన్నాడు అని చెప్తున్నాడు. ఏమనంటున్నాడు? జీవుడు ఆ విధంగా ఏమని చెప్పారు అంతకుముందు శ్లోకంలో ఆయన్ని, మరి ఆ పరమాత్ముడు తన యొక్క దేహమందే
తనతో పాటు ఆ హృదయమందు జీవుడితో పాటు ఆ జీవాత్మతో పాటు పరమాత్ముడు కూడా ఆ హృదయమందు ఆ దేహంలోనే ఆ దేహం యొక్క హృదయంలో ఉన్నట్లుగా మానవుడు ఆ పరమాత్ముని భక్తితోనూ వైరాగ్యంతోనూ ఏకాగ్రమైనటువంటి భక్తి చేత ఆ ఆధ్యాత్మిక జ్ఞానాన్ని పొంది ఆ జ్ఞానము ద్వారా ఆ విధమైనటువంటి భావనతో ఆ పరమాత్ముని చింతన కావించవలెను అని చెప్పాడు. సో కాబట్టి ఆ విధంగా ఆ పరమాత్ముడు ఆ హృదయంలో జీవునితో పాటు అంటే జీవాత్మతో పాటు పరమాత్మ కూడా ఆ దేహపు హృదయంలో లేదా దేహంలో ఉన్నట్లుగా భావిస్తూ జీవుడు ఆ విధంగా భావించి ప్రకృతి త్రిగుణముల చేత ప్రభావితము కానప్పుడు అంటే ఈ భౌతిక జగత్తులో త్రిగుణమయమైనటువంటి ఈ ప్రకృతి యొక్క త్రిగుణాల చేత అతడు ప్రభావితుడు కానప్పుడు మరి అవికారుడును కర్తృత్వ రహితుడును అయినందున మరి జలమునందు తన ప్రతిబింబమునకు సూర్యుడు పరుడై ఉన్నట్లుగా దేహమందు నిలిచినప్పటికీ గుణ ప్రభావమునకు అతీతుడుగా నుండును. ఎప్పుడైతే జీవుడు ఆ విధంగా అంటే భక్తితోనూ ఏకాగ్రతతోనూ తాను పొందినటువంటి వైరాగ్యాల చేత తాను పొందినటువంటి ఆ దివ్య జ్ఞాన ప్రభావము చేత ఆ పరమాత్ముడు తన దేహంలోనే ఉన్నాడు, అన్ని జీవుల యొక్క దేహంలో ఆ పరమాత్ముడు ఉన్నాడు అని భావించి ఆ విధముగా ప్రకృతి త్రిగుణాల చేత ఆ విధంగా ఎప్పుడైతే భావిస్తూ ఉన్నాడో ఇక అతడు ఈ ప్రకృతి త్రిగుణాల చేత ప్రభావితుడు కాడు అని. ఎందుకంటే జీవుడు అవికారుడును కర్తృత్వ రహితుడు అయినందువలన జలమునందు తన ప్రతిబింబమునకు సూర్యుడు పరమై ఉన్నట్లు, ఎలాగైతే సూర్యుడిని మనం నీళ్లలో చూసినప్పుడు లేదా ఒక వస్తువును అద్దంలో చూసినప్పుడు సూర్యుడిని మనము నీళ్లలో చూసినట్లయితే ఆ కొలంలో చూసినప్పుడు కింద మనకి ఎంతో దగ్గరగా ఉన్నట్లు కనిపిస్తూ ఉంటుంది. కానీ చంద్రుడు అలాని లేదా సూర్యుడు కానీ మనం చూసేటువంటి నీళ్లలో వారిని చూసినప్పుడు జలంలో వారిని చూసినప్పుడు దగ్గరగా ఉంటారు. మరి జలంలో ఉన్నట్లుగా కనిపించినప్పటికీ కూడా మరి ఆ సూర్యుడు ఆ జలం యొక్క ప్రభావాల చేత కానీ సో ఆ జలం యొక్క కదలికల చేత కానీ అతడు ప్రభావితుడు కాడు, ఆ జలం యొక్క గుణాల చేత కూడా ప్రభావితుడు కాడు. అలాగే మనకి భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుడు 2వ అధ్యాయంలో చెప్తాడు, జీవుడు ఈ దేహమందు ఉన్నప్పటికీ నిత్యుడు శాశ్వతుడు అయినటువంటి ఆ జీవుడు అంటే ఆత్మ ఈ దేహంతో ఎప్పుడు కూడా కలియదు అని చెప్తారు. సో మరి అదే ఇక్కడ చెప్తూ ఉన్నటువంటి కాబట్టి ఆ త్రిగుణముల చేత ప్రభావితుడు కాకుండా అవికారుడును కర్తత్వ రహితుడు అయినందున ఆ జలమునందు తన ప్రతిబింబమునకు సూర్యుడు ఏ విధంగా అయితే పరుడై ఉన్నట్లుగా ఆ దేహమందు కూడా జీవుడు అలాగే పరమాత్ముడు ఉన్నప్పటికీ ఆ గుణ ప్రభావమునకు అతీతుడు. కానీ జీవుడు మాత్రము తన యొక్క వాస్తవికమైనటువంటి స్థితిని మర్చిపోయి తాను ఈ దేహాత్మ భావనలో మాయ చేత మోహం చేత ఈ విధమైనటువంటి స్థితిలో కానీ ఆ మాయా మోహాలు వైరాగ్యాల చేత జయించినప్పుడు అతడు కూడా ఆ భగవానుల్లాగానే ఆ దేహాత్మ భావనకు పరుడై ఉన్నట్లు తనని ఆ గుణ ప్రభావాలకు అతీతుడుగా ఈ ప్రకృతి త్రిగుణాలకు అతీతుడుగా ఉంటాడు అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు యొక్క భాష్యంలో ఈ విధంగా చెప్తున్నారు, కేవలము భక్తి యోగమును ఆరంభించుట ద్వారా మనుజుడు భగవద్విజ్ఞానము నెరుగుటకు కావలసినటువంటి వైరాగ్యమును జ్ఞానమును బడయునని కపిల భగవానుడు ఆ గడిచిన అధ్యాయమున నిర్ధారించెను అని చెప్తున్నారు. సో మరి ఇంతకు ముందు మనం చూసినటువంటి ఆ 26వ అధ్యాయమైనటువంటి భౌతిక ప్రకృతి ప్రధాన తత్వములు అనేటువంటి అధ్యాయంలో ఆ కపిల భగవానుడు వివరించినటువంటి అంశము
భక్తి యోగము ద్వారానే, భక్తి యోగంలో పాల్గొనడం ద్వారానే మనుజుడు వైరాగ్యాన్ని పొంది జ్ఞానాన్ని పొందుతాడు అనేటువంటి విషయం. సో మరి అదే విషయాన్ని శ్రీకృష్ణ భగవానుడు భగవద్గీత యందు అర్జునుడికి కూడా బోధించినటువంటి అంశాన్ని మనం చూస్తాం భగవద్గీతలో. ఆయన చెప్తారు, వివిధ రకాలైనటువంటి యోగ మార్గాలు ఉన్నప్పటికీ కేవలము భక్తి యోగము ద్వారా మాత్రమే నేను యథార్థంగా, అంటే నా యొక్క స్థితిని యథార్థంగా భక్తుడు అవగాహనం చేసుకోగలదు అర్జున అంటూ చెప్తారు. మరి అదే సిద్ధాంతం అంటే ఇక్కడ గత అధ్యాయంలో కపిల భగవానుడు వివరించినటువంటి ఆ సాంఖ్యతత్వపు అంటే వివరణ, ఆ సాంఖ్య శాస్త్రం యొక్క వివరణ, అలాగే భగవద్గీతలో వివరించినటువంటి ఆ సిద్ధాంతం కూడా ఇక్కడ ఉన్నటువంటి ఈ శ్లోకం ద్వారా ధృవపరచబడుతుంది అంటూ చెప్తున్నారు. అంతకు ముందు చెప్పినటువంటి అంశాలను ఇక్కడ మరలా ధృవీకరించబడుతూ ఉన్నవి అనేటువంటిది చెప్తూ ఉన్నారు. అలాగే ఇంకా చెప్తున్నారు, త్రిగుణముల నుండి విడిపడిన వాడు అంటే ఎప్పుడైతే ఆ జ్ఞాన వైరాగ్యముల ద్వారా అంటే భక్తి యోగాన్ని ప్రారంభించడం ద్వారా, ఆ భగవంతుని సేవలో నిమగ్నం అవ్వడం ద్వారా, కృష్ణ చైతన్యంలో ఉండడం ద్వారా, మరి ఏమిటి నిరంతరము ఆ భగవంతుని యొక్క సేవలో ఉండి ఆ భగవంతుని యొక్క నామస్మరణలో, ఈ కలియుగంలో యుగధర్మంగా మనకు ఉన్నటువంటి చైతన్య మహాప్రభువుల వారు మనకి ప్రతి జీవుడు కూడా తన యొక్క మోహము నుండి బయటపడేటువంటి మార్గాన్ని మనకి తెలియచేసినటువంటిది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణము నిరంతరము చేయడం వల్ల, అంటే భక్తి యోగం ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండడం ద్వారా మరి వైరాగ్యము జ్ఞానము పొందుతారు అని, మరి ఆ పొందినటువంటి జ్ఞాన వైరాగ్యముల ద్వారా ఈ ప్రకృతి త్రిగుణముల నుండి, సో మాయా బంధనాలైనటువంటి ప్రకృతి త్రిగుణముల నుండి విడిబడి, ఎలా అంటే ఇక్కడ చెప్తున్నారు, ఉపమానంగా చెప్తున్నారు, జలమునందు ప్రతిబింబించిన సూర్యుని వలెను ఉండును. సో మరి జలంలో ప్రతిబింబించేటువంటి సూర్యుడు ఆ జలానికి సంబంధించినటువంటి ఏ తత్వంతోనూ ఏ స్వభావంతోనూ అతడు ప్రభావితుడు కాడు కదా. సో కాబట్టి మరి ఆయన ఎవరైతే వారు పొంది భక్తిని ఆరంభించడం ద్వారా భక్తిలో పురోభివృద్ధి చెంది ఆ భక్తి ద్వారా పొందినటువంటి జ్ఞాన వైరాగ్యముల ద్వారా ఈ త్రిగుణాల నుండి బయటపడి ఎలా ఉంటారు అంటే చెప్తున్నారు, త్రిగుణాల నుండి బయటపడినటువంటి జీవుడు ఎలా ఉంటాడు అంటే జలమునందు ప్రతిబింబించిన సూర్యుని వలె ఉంటాడు. అలాగే చెప్పిన మాటనే మనం ఇక్కడ ఇంకా శ్రీల ప్రభుపాదులు చెప్తారు, సూర్యుడు జలమునందు ప్రతిబింబించినప్పుడు జలము యొక్క చలనము గాని, ఎందుకంటే నదులు చూస్తూ ఉన్నట్లయితే నదులు ప్రవాహంలో ఉంటూ ఉంటాయి, ప్రవహిస్తూ ఉండేటువంటివి. మరి కొన్ని సందర్భాలలో వాతావరణ పరిస్థితులను అనుసరించి ఆ జలం చల్లగా ఉంటుంది, మరి అనిశ్చలతను కలిగి ఉంటుంది. మరి ఆ విధమైనటువంటి చలన స్వభావము, చల్లదనము, ఇంకా కొన్నిసార్లు ఎండాకాలం ఉన్నప్పుడు వేడుగా ఉండేటువంటి కానీ ఇంకా ఏదైనా ఆ జలానికి ఉండేటువంటి దేనితో కూడా ఆ సూర్యుడికి సంబంధమే లేదు. ఆ సూర్యుడు జలంలో ఉన్నట్లుగా కనిపించినప్పటికీ, సో జల ప్రవాహంలో ఉన్నట్లుగా అనిపిస్తూ ఉన్నప్పటికీ దానితో ఎటువంటి సంబంధము సూర్యుడికి ఉండదు. అదేవిధంగా జ్ఞాన వైరాగ్యముల ద్వారా పొందినటువంటి ఉన్నటువంటి వాడు, ఆ త్రిగుణాలకు అతీతుడైనటువంటి వాడు ఈ దేహంలో ఉన్నప్పటికీ కూడా ఈ దేహ సంబంధమైనటువంటి విషయాలలో దేనియందు కూడా అతడు లగ్నం కాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా ఆయన మనకి ఇక్కడ చెప్తూ ఉన్నారు, అదే విధంగా మానవుడు భక్తి యోగ కర్మల యందే పూర్ణంగా లగ్నమైనప్పుడు
ఏ విధంగా అయితే సూర్యుడు జలమునందు కనిపించినప్పటికీ ఆ జలం యొక్క స్వభావాల చేత చలదనం గాని చలనం గాని అనిశ్చలత్వము దేనితో కూడా అతడు సూర్యుడు ప్రభావం కానట్లుగానే మనుజుడు కూడా భక్తి యోగ కర్మల యందే సంపూర్ణంగా లగ్నమైనప్పుడు జలమునందు ప్రతిబింబించిన సూర్యుని వలె అగుతాడు. అంటే ఆ ఈ దేహంలో ఉన్నప్పటికీ ఈ దేహ సంబంధమైనటువంటి కర్మలకు దేనికి కూడా అతడు ప్రభావితుడు కాడు. అదే విషయాన్ని భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుడు చెప్తారు. భక్తులు కర్మలను ఆచరించినప్పటికీ బయటకు కర్మలను చేస్తూ ఉన్నట్లు కనిపించినప్పటికీ ఆ కర్మ ప్రభావాలు అతనిపై పనిచేయవు. ఎందుకంటే భక్తి యోగము అనేటువంటిది అకర్మ. మనకి సాధారణంగా కర్మలు వికర్మ అకర్మగా 3 రకాలుగా చెప్తూ ఉంటుంటాం. శాస్త్రాలలో సూచించబడినటువంటి అంశాలను కర్మలుగాను, శాస్త్రాలలో నిషేధించబడినవి వికర్మలుగాను, మరి భగవత్ సంబంధంలో చేసేటువంటి కర్మలు అకర్మలు. సాధారణంగా మరి కర్మల వలన సకర్మలు లేదా కర్మలు అంటాం. వాటి వలన పుణ్యం కానీ కొంత లభిస్తూ ఉండేటువంటిది. మరి వికర్మల వల్ల పాపం లభిస్తూ ఉంటుంది. కానీ అకర్మ అంటే భగవత్ సంబంధంలో ఏ కర్మను ఆచరించినా దాని ఫల ప్రభావము ఆ జీవుడిపై ఉండదు అని చెప్తూ ఉంటాం. సో ఆ విధంగా మరి ఆ భక్తి యోగంలో నిమగ్నమైనప్పుడు అంటే అతడు ఆ భక్తుడు చేసేటువంటి కర్మలన్నీ కూడా అకర్మలుగానే, ఎందుకంటే ప్రతిదీ కూడా అతడు భగవత్ సంబంధంలోనే చేస్తాడు కనుక మరి ఆ భక్తి యోగ కర్మల యందే సంపూర్ణంగా ఎవడైతే ఉంటాడో అటువంటి వాడు జలమునందు ప్రతిబింబించేటువంటి సూర్యుని వలె ఉంటాడు. అదే వాసుదేవే భగవతి భక్తి యోగ ప్రాయోజిత అంటూ భాగవతంలో చెప్పబడినట్లుగా భక్తుడైనటువంటి వాడు భౌతిక జగమునందు ఉన్నట్లు గోచరించినను, ఈ దేహమునందు గాని ఈ భౌతిక జగత్తులో ఉన్నట్లు గోచరించినను నిజమునకు ఆధ్యాత్మిక జగమునందే ఉండును. శ్రీల ప్రభుపాదుల వంటి వారు, భక్తి సిద్ధాంత సరస్వతిల వారు, అంతకుముందు ఉండేటువంటి గొప్ప గొప్ప గురువులు, సో వారందరూ కూడా గోస్వాములు వంటి వారందరూ ఈ భౌతిక జగత్తులో వారు ఉన్నట్లుగా గోచరించినప్పటికీ, ఏ విధంగానైతే సూర్యుడు లేదా చంద్రుడు నీళ్లలో కనిపించి ఉన్నప్పటికీ మరి వారి యొక్క వాస్తవికమైనటువంటి స్థితిలోనే వారు ఉంటారు. అదేవిధంగా భక్తుడైనటువంటి వాడు ఈ భౌతిక జగత్తులో, ఎందుకంటే భగవంతుని యొక్క కార్యాన్ని నెరవేర్చడానికి గురువులుగా వచ్చినటువంటి వాళ్ళు భక్తులు, ఆ వచ్చినటువంటి కార్యాన్ని ఈ పతిత జీవులను మార్గదర్శకాలు చేయడానికి మనకి వచ్చినటువంటి గురువులు శ్రీల ప్రభుపాదుల వారైనా, వారి గురువు అయిన భక్తి సిద్ధాంత సరస్వతులు వారైనా, వారి గురువులైనటువంటి వారైనా, జగన్నాథదాస బాబాజీలు అని ఎవరైనా, వైరాగ్యమూర్తి సాక్షాత్తు వైరాగ్యమూర్తిగా కీర్తించబడేటువంటి జగన్నాథదాస బాబాజీ, సో భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క తండ్రి, అలాగే ఎన్నో భక్తి నియమాలను శాస్త్రాలను మనకి అందించినటువంటి వారు భక్తి వినోద ఠాకూర్ల వారు, అలాగే వైష్ణవ సార్వభౌములుగా కీర్తించబడేటువంటి జగన్నాథదాస బాబాజీల వంటి వారు, సో వారికి పూర్వులు. ఆ విధంగా వీరందరూ కూడా ఈ భౌతిక జగత్తులో ఉన్నట్లుగా గోచరించినప్పటికీ నిజానికి వారందరూ కూడా ఆధ్యాత్మిక జగత్తునందే ఉండును. ఏ విధంగానైతే సూర్యుని ప్రతిబింబము జలమునందు ఉన్నట్లు గోచరించినను, సూర్యుడు మాత్రము నీటి నుండి కోటాను కోట్ల మైళ్ళ దూరంలో ఉన్నట్లు భక్తి యోగమునందు నెలకొనిన వాడు నిర్గుణుడై ఈ ప్రకృతి త్రిగుణముల చేత ప్రభావితుడు కానివాడై ఉంటాడు అని చెప్తూ ఉన్నారు. సో అలాగే ఇంకా మనకి ఇక్కడ చెప్తున్నారు ఆయన అవికార అంటే వికారం కానట్టు, అంటే మార్పు రహితుడు అని భావము అని చెప్తున్నారు. అవికార అంటే మార్పు, వికార అంటే మార్పు చెందేటువంటి, వికారం పొందడం అంటే మార్పు చెందేటువంటి. మరి ఇక్కడ అవికార అనగా మార్పు రహితుడు అని భావము అని చెప్తుంది. ప్రతి జీవుడును భగవదంశయే అనియు, మరి తన శక్తిని
ఆ దేవదేవుడితో జత కూర్చడం ద్వారా ఆ దేవదేవునితో జత కూర్చుటయే అంటే సహాయభూతమగుటయే అతని నిత్య స్థితి అని భగవద్గీత యందు ధృవపరచబడినది. అంటే అది అతని మార్పు రహిత స్థితి అని చెప్తారు. ఎందుకంటే భగవద్గీతలో మనకి శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉంటుంటారు, మమైవాంశో జీవలోకే జీవభూత సనాతనః మనషష్టానింద్రియాణి ప్రకృతిస్థాని కర్షతి. సో ఈ బద్ధ జీవులు అంటే ఈ బద్ధ భౌతిక జగత్తులో ఉండేటువంటి జీవులన్నీ కూడా ఈ భౌతిక జగత్తులో ఈ బంధన కారకమైనటువంటి ఈ భౌతిక జగత్తులో ఉండేటువంటి జీవులన్నీ కూడా నా శాశ్వత అంశాలు అని చెప్తున్నారు. మమైవాంశో, నా యొక్క శాశ్వతమైనటువంటి అంశాలే. జీవలోకే జీవభూత సనాతన, అవన్నీ కూడా బద్ధ జీవితము కారణంగా వారు ఆ మనసుతో కలుపుకొని మనషష్టానింద్రియాని, మనసుతో కలుపుకొని 6 ఇంద్రియాలతో తీవ్రమైనటువంటి ప్రకృతి స్థాని కర్షతి అంటే ఇక్కడ తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నారు అంటూ చెప్తారు శ్రీకృష్ణ భగవానుడు ఆయన అర్జునుడితో. సో కాబట్టి ఈ భౌతిక జగత్తులో ఉండేటువంటి జీవులన్నీ కూడా భగవంతుని యొక్క అంశలే. సో అని ప్రతి జీవుడును భగవద్ అంశయే అని తన యొక్క శక్తి ద్వారా ఆ దేవదేవునితో జత కూడుటయే అతని యొక్క నిత్యమైనటువంటి స్థితి. ఎందుకంటే జీవులన్నీ కూడా వివిధ రూపాలుగా ఇవ్వబడినటువంటి ప్రతిదీ కూడా ఆ భగవంతుని యొక్క స్థితి అనేటువంటిది ఇక్కడ చెప్పబడినటువంటి ఏదో ఒక విధమైనటువంటి గుర్తింపు ద్వారా ఇక్కడ గుర్తింపు కోసం ఈ భౌతిక జగత్తులో వచ్చి పడినటువంటి, కానీ వాస్తవికమైనటువంటి ఆ స్థితి మార్పురహితమైనటువంటిది. సో ఆత్మ దేని చేత కూడా ప్రభావితం కానటువంటిది, ఆయుధాల చేత కానీ, నీటి చేత కానీ, వాయువు చేత కానీ, అగ్ని చేత కానీ ప్రభావిత రహితమైనటువంటిది. మరి తన యొక్క శక్తిని మరియు కర్మలను అతడు ఇంద్రియ భోగానికై వినియోగించినంతనే, అదే చెప్తున్నటువంటి ఇక్కడ. సో ఎప్పుడైతే ఆ మనస్సు ప్రభావముతో ఈ భౌతిక ఇంద్రియ భోగ వాంఛతో ఈ ఇంద్రియాలను ఈ భౌతికమైనటువంటి ఇంద్రియాలను ఈ భౌతిక జగత్తులో సంతోషపరచాలి అని ప్రయత్నించినప్పుడు ఇక అతడు ఈ బద్ధ జీవనంలో కొట్టుకొని పోతూ ఉన్నాడు, బంధనకారుడవుతూ ఉన్నాడు అని చెప్తుంది. కానీ మరి అతని యొక్క శక్తిని మరియు ఎందుకంటే భగవంతుని యొక్క శక్తి, మరి అటువంటి ఆ శక్తిని కర్మలను అతడు ఇంద్రియ భోగానికి వినియోగించగానే అతని యొక్క స్థితి మార్పు ఆ వికారమని పిలువబడుతుంది. సో వికారం అవుతుంది. సో తద్వారా అతడు బంధనుడై ఈ జనన మరణ చక్రాలలో చిక్కుకొని పోతూ ఉన్నాడు. అదే విధంగా మరి ఈ భౌతిక ఇప్పుడు పొందినటువంటి ఈ దేహమునందు గురువు నిర్దేశమున అతడు భక్తి యోగమును నిర్వహించినప్పుడు మరి అతడు అవికార అంటే మార్పు రహితమైనటువంటి స్థితిని పొందుతాడు అని చెప్తున్నాడు. అదే ఇక్కడ ప్రాముఖ్యత. ఇస్కాన్లో దీక్ష తీసుకొని గురువు ఆశ్రయాన్ని పొందడము, గురు ఆశ్రయం. సో గురువు ఆశ్రయాన్ని పొందడము యొక్క ప్రాముఖ్యతను కూడా మనకి ఇక్కడ చూసుకోవచ్చు. సో అదే ఇక్కడ చెప్తున్నటువంటి ఏమని అంటే ఈ భౌతిక దేహమందు ఉన్నప్పటికీ కూడా గురువు యొక్క నిర్దేశమును అనుసరిస్తూ ఎవడైతే భక్తి యోగాన్ని నిర్వహిస్తాడో అతడు మార్పురహితమైన స్థితికి అతడు పొందుతాడు, అవికారత్వాన్ని పొందుతాడు అని చెప్పి స్థితికి అతడు చేరుకోగలడు. అది అతని సహజ ధర్మమగుటయే అందులకు కారణం. సో అందుకే చెప్తూ ఉంటారు చైతన్య మహాప్రభువుల వారు బోధనలు, ప్రతి జీవుడిలో కృష్ణ చైతన్యము అంతర్గతంగా ఉంటుంది, కానీ అది నిద్రావస్థ స్థితిలో ఉంటుంది, సుప్తావస్థ స్థితిలో ఉన్నది అనేటువంటి దానిని మేల్కొల్పమని చెప్తారు. అలాగే
భక్తి వినోద ఠాకూర్లు వారు జాగో అంటూ చెప్తూ ఉంటారు. వారు కూడా మేల్కొల్పండి, మేల్కొల్పండి, ఇంకా ఎంతకాలం ఈ మాయా జగత్తు మాయలో పడిపోతూ ఉంటారు మీరు అని పిలుస్తూ ఉంటుంటారు. సో మరి ఇంకా మనం కూడా మరి ఎంతకాలం ఈ మాయా జగత్తులో. సో కాబట్టి ఈ దేహమందు ఉన్నప్పటికీ కూడా గురువు యొక్క నిర్దేశమును అనుసరిస్తూ భక్తి యోగాన్ని నిర్వహించినప్పుడు అది మార్పురహితమైనటువంటి స్థితిని చేరుకోవడము. ఎందుకంటే జీవుడి యొక్క అది సహజమైనటువంటి ధర్మం. ఎందుకంటే ప్రతి జీవుడు కూడా భగవంతుని యొక్క అంశే. మరి భగవంతుని యొక్క అంశలుగా ఉన్నటువంటి జీవులు ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వడమే ఈ భౌతిక జగత్తులో బంధకారణం కావడం కాదు. సో కనుక ఆ సహజ ధర్మమే జీవుడు ఆ భగవంతుని సేవలో నిమగ్నం అవ్వడము. అదే శ్రీమద్ భాగవతమునందు తెలుపబడినట్లుగా స్వరూపమును తిరిగి నెలకొనుటయే శక్తి అను శబ్దమునకు భావము అని చెప్తుంది. సో మరి శ్రీకృష్ణ భగవానుని భక్తియుత సేవ, భక్తి యోగేన భక్త్యా అంటూ చెప్పబడినటువంటి జీవుని మూల స్థితి అని చెప్తున్నారు. అంటే ఆ కృష్ణ భగవానుడి యొక్క భక్తి సేవయే ప్రతి జీవుడి యొక్క మూల స్థితి. మరి మనుజుడు ఆ విధంగా భౌతిక ఆకర్షణ నుండి విడిబడి పూర్ణంగా భక్తి యోగమునందు నెలకొనుటయే అవికారత్వము. అంటే ఎందుకంటే వాస్తవికమైనటువంటి స్థితి ఏంటి? భౌతిక ఆకర్షణలకు ప్రభావితుడు కాకుండా, మరి ఇంద్రియ భోగానికి ఆలోచించకుండా సంపూర్ణంగా ఆ భగవంతుని యొక్క సేవ యందు నెలకొనడమే అవికారత్వము అని చెప్తున్నారు. అంటే ఇక్కడ అకర్తృత్వాన్ అంటూ చెప్పబడినటువంటి దానికి అనగా ఇంద్రియ భోగమునకు అయి ఏదియును చెయ్యకుండా ఉండుటయని భావము అని చెప్తున్నారు. మనుజుడు దేనినైనా తన బాధ్యతపై నిర్వహించినప్పుడు కర్తృత్వ భావన ఏర్పడుతుంది. తత్కారణమున కర్మఫలము కలుగదు. కానీ అతడు ఇక్కడ ఎవడైనా కర్తృత్వ భావన ఏర్పడినప్పుడు, అంటే ఇది నేను చేస్తున్నాను నా వల్లనే కలుగుతుంది అనేటువంటి, నేనే ఇది చేస్తున్నాను అనేటువంటి భావనతో చేసినప్పుడు అది కర్మఫలం కలుగుతుంది అని చెప్తున్నారు, కలగగలుగుతుంది అని చెప్తున్నారు. సో కానీ ప్రతి కార్యము కృష్ణుని కొరకే నిర్వహించినప్పుడు, అంటే ఏదైనా ఇక్కడ నేను చేస్తున్నాను, సో భగవంతుడి అనుగ్రహం వల్ల నేను ఈ క్లాస్ చెప్పగలుగుతున్నాను, లేదా ఈ ఉద్యోగం నేను చేయగలుగుతున్నాను అనే భావనతో ఉన్నప్పుడు దాని వలన చేసేటువంటి బంధనాలు ఏది కూడా మనకి ఉండవు అని చెప్పారు. అలా కాకుండా నేను ఎంఎస్సి చేశాను, పిహెచ్డి చేశాను కాబట్టి నేను చాలా కష్టపడి చేయడం వల్లే నాకు ఈ గవర్నమెంట్ ఉద్యోగం వచ్చింది, లేదా నేను చేయగలుగుతున్నాను అనే భావన మనం ఉన్నట్లయితే అది బంధన కారణం అవుతుంది అని చెప్తారు. సో కాబట్టి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటిది అకర్తృత్వాన్ అనేటువంటి దాన్ని. ఎందుకంటే ఎప్పుడైతే మనిషి తన బాధ్యత అంటే ఇక్కడ తానే చేస్తున్నాను అనేటువంటి భావనతో నిర్వహించినట్లయితే అది కర్తృత్వ భావన ఏర్పడి ఆ కారణంగా కర్మ ఫలము కలుగుతుంది అని చెప్తున్నారు. కానీ అదే విషయాన్ని, అదే కార్యాన్ని, అదే పనిని శ్రీకృష్ణుని కొరకు నిర్వహించినప్పుడు, అందుకే భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు అర్జునుడికి చెప్తాడు, యుద్ధం చేయి, నీ ధర్మమైనటువంటి యుద్ధాన్ని నీవు ఆచరించు, అదే సమయంలో నా పైన దృష్టిని మనసును నాపై నిలుపు అని చెప్పారు. నా భావనలో నీ యొక్క కర్తవ్యాన్ని నిర్వహించు అని చెప్పారు. ఎందుకంటే అంతకుముందు ఆయన ఈ యుద్ధంలో వీళ్ళందరినీ చంపడం వల్ల నాకు పాపమే కలుగుతుంది, ఈ దుష్కృతం అంటే ఆ దుర్మార్గులను చంపినా మాకు పాపమే కదా అంటూ చెప్తుంది. సో అందుకే ఆయన చెప్తారు, నీ ధర్మాన్ని నీవు తప్పక నిర్వహించవలసిందే, కానీ ఆ ధర్మాన్ని నా భావనలో చెయ్యి అని చెప్పారు. సో ఇక్కడ కూడా అదే చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఏ పని అయినా ప్రతి కార్యమును శ్రీకృష్ణుడి కొరకే నిర్వహించినప్పుడు కర్మలపై కర్తృత్వ భావము కలగదు. అవికారత్వము ద్వారాను మరియు అకర్తృత్వ భావన ద్వారా మనుజుడు ఎప్పుడైతే నేను కర్తను కాదు, నేను చేస్తున్నాను అనే భావన వదిలివేస్తాడో అప్పుడు అతడు భక్తిలో త్వరలోనే దివ్యమైనటువంటి స్థితిలో నెలకొని ఉండి, ఏ విధంగా అయితే సూర్యుడు లేదా చంద్రుడు నీటిలో
ప్రతిబింబించినప్పుడు జలం చేత అతలు ప్రభావితులు కారో అటువంటి స్థితి అందే ఈ జీవుడు ప్రకృతి త్రిగుణాలకు అతీతుడుగా ఉంటాడు అంటూ చెప్పబడినటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. లైవ్ ఆన్. చేసేయండి వాళ్ళతో. మిగిలిన వాళ్ళని చదివించేసి. ఓకే ప్రభుజీ. హరే కృష్ణ.